VFM న్యూస్ కి స్వాగతం. కదిరి ఆర్టీసీ బస్టాండ్ ప్రాంగణంలో 7 నూతన బస్సులను కదిరి శాసనసభ్యులు డాక్టర్ పివి సిద్ధారెడ్డి జెండా ఊపి ప్రారంభించారు. ఈ సందర్భంగా ఎమ్మెల్యే మాట్లాడుతూ నూతన బస్సులను ఏర్పాటు చేసిన యాజమాన్యానికి మరియు ఆర్టీసీ సిబ్బందికి ప్రజలందరి తరపున అభినందనలు తెలిపారు. కదిరి డిపో నుండి హిందూపురం, రాయచోటి మరియు మదనపల్లి ప్రాంతాలకు కదిరి డిపో నుండి సర్వీసులు నడపనున్నారన్నారు. ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి ఇచ్చిన మాట ప్రకారం ఆర్టీసీని ప్రభుత్వంలో విలీనం చేయడం ద్వారా ఆర్టీసీలో పనిచేస్తున్న అనేక మంది కార్మికులకు మంచి జరిగిందన్నారు. కరోనా లాంటి విపత్కర సమయంలో దాదాపు 2 సంవత్సరాల పాటు ఆర్టీసీ బస్సు సర్వీసులు మూసివేసిన పరిస్థితి నుండి నేడు సిబ్బంది యొక్క కృషితో ఆర్టీసీ మనుగడకు పెద్ద ఎత్తున చూపగలిగామన్నారు. పేదవాని మరియు లక్షల మంది పాఠశాలకు వెళ్లి విద్యార్థులను వారు పాఠశాలకు వెళ్లే సమయానికి తీసుకువెళ్లి చదువుకునే అవకాశం కల్పించే భాగ్యం ఆర్టీసీ వారికి దక్కుతుందన్నారు. రాబోయే రోజుల్లో మరిన్ని నూతన బస్సులు ఈ ప్రాంతం నుండి నడిపిస్తే అవకాశం వస్తుందని, ప్రయాణికుల సౌకర్యార్థం ఆర్టీసీ అన్ని రకాల చర్యలు తీసుకుంటున్నందుకు ఆర్టీసీ వారికి మరొకసారి అభినందనలు తెలిపారు. ఈ కార్యక్రమంలో ఆర్టీసీ RM మధుసూదన్, డిపో మేనేజర్ మైనుద్దీన్, అసిస్టెంట్ మేనేజర్లు హరిత, హరిమోహన్, రామకృష్ణ, నల్లచెరువు ఎంప్లాయీస్ యూనియన్ నాయకులు శంకరప్ప, నబీ రసూల్, RS రెడ్డి, NMU నాయకులు ఉత్తన్న, NV రమణ, సెక్యూరిటీ శ్రీనివాసులు, ఎంపీపీ రమణారెడ్డి, ఎంపీటీసీ లోక్నాథ్ రెడ్డి, శ్రీకుంఠారెడ్డి, పవన్ కుమార్ రెడ్డి తదితర వైసీపీ నాయకులు, ఆర్టీసీ డ్రైవర్లు, కండక్టర్లు మరియు సిబ్బంది పాల్గొన్నారు. 7 నూతన బస్సులు ప్రారంభిస్తున్న సందర్భంగా యాజమాన్యం వారికి, ఆర్టీసీ డిపో వారి అందరికీ కూడా అభినందనలు తెలియజేస్తున్నాం. కదిరి పరిసర ప్రజలందరి తరఫున ధన్యవాదాలు తెలియజేస్తున్నాం. హిందూపురం, రాయచోటి, కదిరి, మదనపల్లి ప్రాంతాలకు ముఖ్యంగా పేద ప్రయాణికులకు అండగా నిలబడే కార్యక్రమంలో భాగంగా ఈరోజు మంచి బస్సులు, నూతన బస్సులు 7 బస్సులను ఈరోజు కదిరి డిపో నుంచి ప్రారంభిస్తున్నాం. గౌరవ ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి గారు ఈరోజు ఎన్నికల ముందు ఇచ్చిన హామీ మేరకు ఆర్టీసీని ప్రభుత్వంలో విలీనం చేయడం ద్వారా మరి దాదాపుగా కరోనా నేపథ్యంలో 2 సంవత్సరాలు పూర్తిగా మూతవేయాల్సిన పరిస్థితుల్లో నుంచి కూడా ఈరోజు ఆర్టీసీ గట్టెక్కి ఆర్టీసీ తన మనుగడని ఈరోజు ఈ రాష్ట్రంలో పెద్ద ఎత్తున చూపిస్తూ ముఖ్యంగా పేదవాడికి స్కూల్ పిల్లలకు ముఖ్యంగా దాదాపుగా లక్షల సంఖ్యలో ఈరోజు స్కూల్ పిల్లలందరూ కూడా ఉచితంగా మరి వాళ్ళ స్కూళ్ళకు చేర్చి వాళ్ళకి చదువుకునే అవకాశం కల్పిస్తున్నటువంటి భాగ్యం ఈరోజు ఆర్టీసీ వారికి దక్కుతుంది. మరి వారందరికీ కూడా ధన్యవాదాలు, అభినందనలు తెలియజేస్తున్నాం. మరి రాబోయే రోజుల్లో మరిన్ని నూతన బస్సులు ఈ ప్రాంతం నుంచి, కదిరి డిపో నుంచి రాబోతూ ఉన్నాయి. ప్రయాణికుల సౌకర్యార్థం అన్ని రకాల చర్యలు కూడా ఆర్టీసీ తీసుకున్నందుకు వారికి మరొకసారి అభినందనలు తెలియజేస్తున్నాం.